హరే కృష్ణ. మీరు అర్పించిన నమస్కారాలన్నీ కూడా నా గురుగారి పాదాలకు నేను అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోవిశ్వం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి పదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతి గోపికాంత రాధాకాంత నమస్తే. సప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి శుభాంతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో సత్యనాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओम विष्णुपादाय कृष्ण प्रस्थाय भूतले श्रीमते जय पताका स्वामी नीति नाम नमो आचार्य पादाय निताय कृपदाय गौरकथा गामदाय नगर ग्रामतारि नमः ओम विष्णुपादाय कृष्ण प्रस्थाय भूतले श्रीमते भक्ति वेदांत स्वामी नीति नाम नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे. మూడవ స్కందం 13వ అధ్యాయం 4వ శ్లోకం. ఈ శ్లోకం అయిపోయిందండి? అయిపోయింది ప్రభుజీ. ఎన్నో శ్లోకంలో ఉన్నారు ఇప్పుడు? 5th శ్లోకం అయింది ప్రభుజీ. శ్రుతస్య పుంసాం సుచిరాశ్రమస్య నన్వజ్ఞసా సురిభిర్ ఇదితోర్తా తత్తద్గుణాశ్రవణాం ముకుంద పాదారవిందం హృదయేషు యేషాం. Translation: persons who hear from a spiritual master with great labor and for a long time must hear from the mouths of pure devotees about the character and activities of pure devotees. Pure devotees always think within their heart of the lotus feet of the personality of Godhead, who awards his devotees liberation. Who hear from the spiritual master with great labor and for long time must hear from the mouths of pure devotees about the character and activities of pure devotees. Pure devotees always think within their hearts of the lotus feet of the personality of Godhead, who awards his devotees liberation. The reservoir of Vedic wisdom, Brahma with obeisances and folded hands. Perfect translation by Srila Prabhupada. Jai Srila Prabhupada. Transcendental students are those who undergo great penance in being trained by hearing the Vedas from a bona fide spiritual master. Not only must they hear about the activities of the Lord, but they must also hear about the transcendental qualities of the devotees who are constantly thinking of the lotus feet of the Lord within their hearts. A pure devotee of the Lord cannot be separated from the lotus feet of the Lord for even a moment. So, భగవంతుడు ఆల్రెడీ భగవద్గీతలో చెప్పారు, మచ్చిత్తా మద్గత ప్రాణ బోధాయంత పరస్పరం యథా యథాంశమాం నిత్యం తుష్యంతి చరమంతి చ. వారు ఎంతో ఆనందోల్లాసాలు పొందుతారు. దీన్ని చతుశ్లోకి భగవద్గీత అని అంటారు. సో ఫస్ట్ శ్లోకంలో భగవంతుడు అతని నుంచే అన్ని వచ్చింది అనేసి అని చెప్పారు. అహం సర్వస్వప్రభో మత్త సర్వం ప్రవర్తతే ఇమోతాజదేమాం భూతాభావ సమన్విత. దాని తర్వాత 3 శ్లోకాలు కూడా అతను కేవలం తన భక్తుల గురించి చెప్పారు.
అంటే దాని అర్థం ఏంటంటే 4 శ్లోకాల్లో యాక్చువల్గా భగవద్గీత, ఒరిజినల్ భగవద్గీత సూర్య భగవానుడికి చెప్పినట్టు. కానీ దాంట్లో నా 4 కూడా భగవంతుడు దేవాది దేవుడు అనేది ఒకే ఒక శ్లోకం. మిగతా 3 కూడా భక్తుల గురించి చెప్పారు. కాబట్టి భగవంతుడి గురించి తెలుసుకోవడం అనేది భగవద్గీత. భగవంతుని యొక్క భక్తుల గురించి తెలుసుకోవడం అనేది ఏ రకంగా చేరుతారు భగవంతుణ్ణి అనేది తెలుసుకునేది శ్రీమద్ భాగవతం. కాబట్టి భాగవతం అనేది భగవంతుని యొక్క భాగవత అంటే యాక్చువల్గా భాగవతం పుస్తకం అండ్ భగవద్గీత పుస్తకం సాక్షాత్ కృష్ణుడే. Undoubtedly, the Lord is always within the heart of all living creatures, but they hardly know about it because they are deluded by the illusionary material energy. మమేవాంశ జీవలోకే జీవభూతా సనాతనః మనః ఇంద్రియాని ప్రకృతి స్థాని కర్షతి. సో మనసుతో కూడుకొని ఈ షడ్ ఇంద్రియాలు వారిని అంధకారంతో కమ్మివేస్తూ ఉంటుంది. కానీ ఎవరైతే భగవంతుణ్ణి సంపూర్ణంగా వారు నమ్ముతారో వారికి భగవంతుడు తేషామేవం కంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత. ఎవరైతే సంపూర్ణంగా భగవంతుణ్ణి శరణాగతి పొందుంటారో వారికి మాత్రం నాశయామి అని అంటున్నారు. నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత. అటువంటి వారికి మాత్రం నేను అజ్ఞానాన్ని తొలగిచ్చేస్తాను. దేంతోని? జ్ఞానం అనే జ్యోతితోని వారికి నేను నాశనం చేసేస్తాను. అది భగవంతుడు చెప్పినట్టుగా భక్తుల కోసమని. కాకపోతే అందరూ భక్తులు అవ్వలేరు. అందుకోసమనే అసతోమా సద్గమయ తమసోమా జ్యోతిర్గమయ మృత్యోర్మా అమృతం గమయ అని చెప్పిన ప్రతి ఒక్కరు భగవంతుడు అందుకోసం ప్రార్థిస్తారు. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః అని గురువుకి కూడా ప్రార్థిస్తారు. ఒకటి కృష్ణుడికి, ఒకటి గురువుకి, మాకు జ్ఞానాన్ని ఇవ్వండి అని. The devotees, however, realize the presence of the Lord and therefore they can always see the lotus feet of the Lord within their heart. Such pure devotees of the Lord are as glorious as the Lord. కొన్నిసార్లు భగవంతుడి కంటే తన భక్తుడే గొప్పవాడు. అందుకోసమే మీరు చూడండి, గుడికి మనం ఇస్కాన్ గుడికి వచ్చిన వెంటనే ఫస్ట్ కృష్ణుడికి నమస్కారం పెట్టాం. ఫస్ట్ నమస్కారం పెట్టేది ప్రభుపాదుల వారికి నమస్కారం పెడతాం. ప్రభుపాదుల వారికి నమస్కారం పెట్టిన తర్వాతే కృష్ణుడికి. ఎందుకనంటే ఒకవేళ ఎవరైనా వచ్చి అడిగినా సరే కూడా మీకు కృష్ణుడా మీ గురువా అంటే ముందు గురువునే చూస్ చేసుకోవాలి. అంత గొప్పవారు గురువు. ఆ గురువు చెప్పిన మాటల్ని, వపుహు వాణి 2 రకాలుగా ఉంటుంది. వాణి అంటే ఆయన చెప్పిన మాటల్ని మనం ఆజ్ఞని మనం పాటించడం. వపుహు అని అంటే అతన్ని ఫిజికల్ గా సేవ చేసుకోవడం. సో అతన్ని ఫిజికల్ గా సేవ చేసుకోవడం అనేది చరణ సేవ. సో అతనికి పాదాలకి సేవ చేసుకోవడం అనేది చరణ సేవ. కానీ చరణ సేవ కంటే కూడా ఆచరణ సేవ గొప్పది. అందుకోసమే వపుహు కంటే కూడా వాణియే గొప్పది. కాబట్టి ప్రభుపాదుల వారు మన మధ్యన లేరు ఫిజికల్ గా అనేసి మనం అనుకోవాల్సిన అవసరం లేదు. అతని పుస్తకాలు ఉన్నాయి, అతను చెప్పబడిన రూల్స్ ఉన్నాయి. దాన్ని మనం పాటిస్తే చాలు, మనం ఆయన్ని సంపూర్ణంగా సంతృప్తి పరిచిన వారమే అవుతాం మనం. సో కాబట్టి భక్తులు అంత గొప్పవారు. సో ఉత్తమ శ్రేణి భక్తుల్ని మనం పూజిస్తున్నాము అని అంటే మాత్రం వారిని మనం కొలుస్తున్నాము, వారికి సేవ చేసుకుంటున్నాము, వారు సంతృప్తి పడేలాగా చేశాము అని అంటే మన జీవితం సార్థకం అయిపోయినట్టే. మీరు భగవంతుడిని కొలిచినా కొలవకపోయినా పర్వాలేదు, భగవంతుని యొక్క భక్తులని కొలిచారనంటే చాలు. ఈవెన్ దీంట్లోని పంఢరీపురంలోని సో ఆ పుండరీకాక్షుడు ఎప్పుడైతే వచ్చారో, కృష్ణుడు ఎప్పుడైతే వచ్చారో, తన తల్లిదండ్రులు యాక్చువల్గా ఆ పుండరీకాక్షునికి కృష్ణుడికి గొప్ప భక్తులు. ఆ ఎంత ఉత్తమమైన భక్తి అంటే వాళ్ళ తల్లిదండ్రులది. వారు ప్రతిరోజు కూడా భగవంతుడికి నైవేద్యం పెట్టండి వారు ఏది స్వీకరించేవారు కాదు. ఏకాదశీలు పాటించేవారు, ఎల్లవేళలా నామ జపం అనేది చేసేవారు. యాక్చువల్గా వారు ముసలితనం అయిపోయిన దానివల్ల వారు భగవంతునికి సేవ చేయలేకపోతూ విలపిస్తూ ఉన్నవారు.
నేను భగవంతునికి నేను వృద్ధావస్థ వల్ల నేను సేవ చేయలేకపోతున్నాను అని వాళ్ళ కొడుకుకి నేర్పించారు. నాయనా, నువ్వేనా కనీసం రోజు పూజ చెయ్యి, మేము ముసలివారం అయిపోయాము, చేయలేకపోతున్నాను, నా శరీరం నాకు సహకరించట్లేదు, నాకు కళ్ళు కనిపించట్లేదు, చెవులు వినిపించట్లేదు, నేను చేయలేకపోతున్నాను పూజ, చాలా సిగ్గుగా ఉంది, ఓ భగవంతుడా నేను ఎందుకు ఇంకా ప్రాణాలతో ఉంచావు, మీకు సేవ చేసుకోలేకపోతున్నానే, కనీసం నా కొడుకు చేత చెప్పించి మీకు సేవ చేయిద్దాము అని ఆ రకంగా తల్లిదండ్రులు వాళ్ళ కొడుకుకి నేర్పించారు భక్తి మార్గాన్ని. తన కొడుకు చేత సేవ చేయిస్తుంది. కొడుకు పగలంతా కూడా భగవంతుడికి సేవ చేసేవారు, రాత్రి అయ్యేసరికి వాళ్ళ తల్లిదండ్రులకి విసనకర్రతోని విసిరేవారు అనమాట. అప్పటి కాలంలో ఏసీలు, ఫ్యాన్లు, కూలర్లు లేవు. సో ఆ రకంగా వారు నిద్ర పంపించేలాగా వారికి విసనకర్రతో విసురుతూ ఉండేవారు. సో అప్పుడు కరెక్ట్ గా కృష్ణుడు వాళ్ళ తల్లిదండ్రుల యొక్క ఈ త్యాగ బుద్ధిని, ఈ భక్తి భావానికి మెచ్చి వాళ్ళ తల్లిదండ్రులు చేసిన సేవ భగవంతుడికి అండ్ ఆ భక్తిని నేర్పించిన పద్ధతి, దానికోసం మెచ్చుకొని ఆయన వచ్చారు. వచ్చినప్పుడు ఇతను ఏం చేశారు, ఇతను వెంటనే వెళ్ళి భగవంతుడికి సేవ చేయాల్సింది పోయి తన తల్లిదండ్రులకి సేవ చేస్తున్నారు. సో తల్లిదండ్రికి సేవ చేయడం అని అంటే అది భగవంతుడికి సేవ చేయడం దాంతోనే సమానం. కానీ అట్ ది సేమ్ టైం డివోషన్ ఉన్నది వాళ్ళకి. అందుకోసం ఫస్ట్ ఆఫ్ ఆల్ కృష్ణుడు వచ్చారు. ఇది చాలా మందికి తెలియదు స్టోరీ. ఏంటి అని అంటే, కృష్ణుడు వచ్చింది ఎందుకోసమని, జనరల్లీ ఎవరైనా తల్లిదండ్రులకు సేవ చేస్తున్నారు అని అంటే కూడా చాలా గొప్పది, చాలా ఉత్కృష్టమైన సేవ అది. తల్లిదండ్రులకి సేవ చేసుకోలేని వారు వారి జీవితం కూడా వ్యర్థం. తల్లిదండ్రులకి సేవ చేసుకుంటే వారికి పరిపూర్ణమైన భక్తి కూడా వస్తుంది. అండ్ తల్లిదండ్రులకి సేవ చేసుకోవాలంటే కూడా అదొక అనుగ్రహం ఉండాలి భగవంతుడి. అందరికీ దొరకదు అది, చాలా తక్కువ మందికే దొరుకుతుంది అది అవకాశం. అది యాక్చువల్గా తల్లిదండ్రులు సేవ చేస్తున్నారంటే వారు చేసుకున్న గొప్ప పని కాదు అది, వాళ్ళ తల్లిదండ్రులు గొప్పతనం. వాళ్ళ అవకాశం ఇస్తున్నారు సేవ చేయించేదానికి. ఎంతో మందికి దొరకదు ఆ అవకాశం. సో కాకపోతే అయినా అప్పటి కాలంలోని తల్లిదండ్రుల సేవ అందరూ చేసుకునేవారు. మరి ఎందుకు భగవంతుడు అందరి ఇళ్ళకి వెళ్ళలేదు, వీళ్ళింటికి మాత్రం ఎందుకు వచ్చారు అని అంటే కారణం ఉంది. వీళ్ళింట్లోని అందరూ ఉత్కృష్టమైన భక్తులు. కానీ ఉత్కృష్టమైన భక్తులు కాబట్టి కృష్ణుడు, ఇంకొకటి అసలు ఫస్ట్ ఆఫ్ ఆల్ కృష్ణుడు అందరిళ్ళకి రారు. సో బహునాం జన్మనామంతే జ్ఞానామాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ అని అన్నారు. సో మామూలుగా కృష్ణుడు అందరిళ్ళకి రారు, ఎక్కడో కొంతమంది ఇళ్ళకి వస్తారు. వీళ్ళింటికి ఎందుకు వచ్చారు అని అంటే వీళ్ళంతా కూడా గొప్ప భక్తులు. సరే వచ్చారు, కానీ ఎందుకు అంతసేపు వెయిట్ చేసి ఉంచారు? వాళ్ళు ఎందుకు వెయిట్ చేశారు? అతను ఎందుకు వెయిట్ చేశారు కృష్ణుడు? దానికి కూడా రీజన్ ఉంది. ఎందుకు అని అంటే ఇతను కృష్ణుడు యొక్క భక్తుడు. ఇతను ఇంతసేపు కూడా తల్లిదండ్రులకి సేవ చేస్తున్నారు అండ్ ఆ తల్లిదండ్రులు కూడా గొప్ప భక్తులు. ఇంత గొప్ప భక్తులు సేవ చేసుకుంటున్నారు. అంత గొప్ప భక్తులకి వాళ్ళ అబ్బాయి సేవ చేస్తున్నాడు. భగవంతుడికి అదే ఆనందం. ఇంత గొప్ప భక్తులు వీరు మంచి ఆరోగ్యం ఉండేటప్పుడంతా కూడా నాకు సేవ చేశారు, ఇప్పుడు వారికి నేను సేవ చేయించాలి. ఏ రకంగా అయితే వాళ్ళ తల్లిదండ్రులకు ఉండిందో, భగవంతుడా మేము మీకు చేయలేకపోతున్నాము కాబట్టి మీకు సేవ చేయించే దానికోసమని నా కొడుకుని నేను నియామకం చేస్తున్నాను అని ఏ రకంగా అయితే వాళ్ళ తల్లిదండ్రులు అనుకున్నారో అదే రకంగా రెసిప్రోకేట్ చేస్తున్నారు భగవంతుడు కూడా. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం అంవర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. మనం ఎంత మేరాన భగవంతుడిని కొలుస్తాం, భగవంతుడు కూడా అంతే మేరాన మనల్ని అనుగ్రహిస్తారు. భగవంతునికి సేవ చేయించాలి అనే ఉద్దేశంతోనే వాళ్ళు కొడుకుని నియామకం చేశారు. నాయనా నువ్వు మాత్రం కృష్ణుడికి సేవ మాత్రం మానద్దు, ఎప్పుడు సేవ చేస్తూ ఉండు, ఎప్పుడు చేస్తూ ఉండు అని చెప్పని అంత సేవ చేశారు. కాబట్టి కృష్ణుడు కూడా దానికి తగినట్టుగా ప్రతిస్పందిస్తున్నారు. మీరు నాకు సేవ చేయించేదానికి మీ కొడుకుని పెట్టారు, లేదు మీ కొడుకునే నేను నియామకం చేస్తున్నాను మీకు సేవ చేసేదానికి.
సో ఈ రకంగా తల్లిదండ్రులు సేవ చేయాలి అని అంటే కూడా కృష్ణుడు నియామకం చేస్తేనే సేవ చేయగలరు పిల్లలు. సో అందుకోసం కృష్ణుడు వెయిట్ చేశారు. ఈ రకంగా నా యొక్క గొప్ప భక్తులకి సేవ చేసుకుంటున్నాడు వాళ్ళ కొడుకు, నేను నియామకం చేసిన వ్యక్తి ఎంత బాగా చేస్తున్నారు అని చూసేదానికి అక్కడ వెయిట్ చేస్తూ ఉన్నారు. సో ఈ రకంగా పుండరి నాథ ఆ కృష్ణుడు మీరు దర్శనం చేసుకున్నారు అని అంటే, ఇంకొకటి ఎక్కడ కూడా మనకి ఇంత క్లోజ్ గా దర్శనం అవ్వదు. తిరుమల కొండ మీదకి వెళ్ళారంటే చాలా దూరంగా దర్శనం అవుతుంది మీకు స్వామివారిది. సో స్వామివారి పాదాలైతే అసలు ఇంచుమించు అసంభవమే అనుకోవచ్చు. ఆ కిందన పెద్ద పెద్ద లైట్లు ఉంటాయి, దానివల్ల పాదాలు కనిపించవు. సో మీరు అదే ఇంకెక్కడైనా వెళ్ళారు అని అంటే పూరిలో ఇంకొద్దిగా దగ్గరగా దర్శనం చేసుకోవచ్చు. ఉడిపికి వెళ్ళారంటే ఇంకా కొద్దిగా దగ్గరగా దర్శనం చేసుకోవచ్చు, ఆ కిటికీ నుంచి చూడొచ్చు. కానీ పంఢరీపురంకి వెళ్ళారు అని అంటే మాత్రం భగవంతుని పాదాలను కూడా పట్టుకునేయచ్చు మీరు, అంత దగ్గరగా ఉంటారు, ఆలింగనం చేసుకోవచ్చు, ముట్టుకోవచ్చు పాదాలని. అంత అవకాశం దొరుకుతుంది అక్కడ. కానీ అది దేనికి నిదర్శనము అని అంటే, ఒకటి భక్తులు ఎంత గొప్పవారు, నాకంటే గొప్పవారు నా భక్తులు, వారి కోసం నేను ఎదురు చూస్తాను, నా కోసం మీరు ఎదురు చూస్తూ ఉంటారు. ప్రతి ఇది దీంట్లోని ధామంలోని తిరుమల కొండ మీదకి వెళ్ళారు అని అంటే అతను అక్కడ చక్రవర్తి, నారాయణుడు ఆయన దర్శనం కోసం అని మనం క్యూలో నిల్చోవాలి. కర్రలు పట్టుకొని కొడుతూ ఉంటారు, వెళ్ళండి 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 అని. ఈవెన్ మనకి వెంకటేశ్వర స్వామి సుప్రభాతంలో కూడా అదే చెప్తారు. సో కర్రలు పట్టుకొని జరగండి జరగండి అని కొడుతూ ఉంటారు. కానీ ఏ గుడికి వెళ్ళినా సరే ఇప్పుడు ఇదే పద్ధతి, మనం భగవంతుడి కోసం ఎదురు చూడాల్సిందే. కానీ శ్రీకృష్ణ ఆకర్షణి ఏది అని అంటే భక్తి. కృష్ణ అంటేనే అందరికీ ఆల్ అట్రాక్టివ్, కానీ శ్రీకృష్ణ ఆకర్షణి అనేది నిజమైన భక్తి. అక్కడ ఆ పుండరీకుడు ఆ భక్తిని చూపించారు. ప్యూర్ డివోటీస్ ఎంత గొప్పవారు, అతని కోసం నేను వెయిట్ చేస్తాను అని చెప్పని అక్కడ పంఢరీపురంలోని కృష్ణుడు వెయిట్ చేస్తారు అతని డివోటీ కోసమని. సో కృష్ణుడి చేత వెయిట్ చేయించారు. అక్కడ కృష్ణుడు ఏమాత్రం కూడా ఆ విషయంలోని తప్పుగా అనుకోలేదు. అసలు నేను ఎవరు అనుకుంటున్నావు, ఏమనుకుంటున్నావు? అదే ఇవాళ కాలంలో భౌతికమైన వాళ్ళని ఎవరైనా చూడండి, ఎవరినైనా కొద్దిసేపు వెయిట్ చేయించామని అంటే నీ స్టేజ్ ఏంటి, నువ్వు నా చేత వెయిట్ చేయిస్తున్నావా అన్నట్టుగా మాట వస్తుంది. కానీ కృష్ణుడు అక్కడ తన భక్తుడు కోసం అక్కడ వెయిట్ చేస్తూ, అది కూడా ఒక ఇటుక మీద అలాగే నిల్చొని ఉన్నారు. ఎందుకు అని అంటే, నాకు ఈ స్థలం ఇంత చాలు నాకు, కానీ నా భక్తుడు కోసం అని నేను ఈ ఇటుకని దాటి నేను కూడా కదలను. అంత చిన్న స్థలంలోనైనా పర్వాలేదు, నాకు ఒక చిన్న సూదిచ్చి దాని మీద నిల్చోమన్నా నిల్చుంటాను. దేనికోసం అని? నా భక్తుడి కోసం అని. అంత ప్రేమ భక్తుడు అంటే భగవంతుడికి. సో అందుకోసమే కృష్ణుడు తనకంటే కూడా తన భక్తులని స్తుతిస్తే, కీర్తిస్తే అతను ఎంతో ఆనందపడిపోతారు. ఇది మనకు కూడా సహజమే కదండి. ఇప్పుడు మీరు ఒక తెల్లో తండ్రో అనుకోండి, మీ గురించి ఎవరైనా వచ్చి పొగిడితే మీకు నచ్చుతుంది. కానీ అదే వచ్చి మీ ముందు ఎవరైనా మీ కొడుకునో కూతురునో లేకపోయిందా మీ వారినో లేక మీ వైఫ్నో ఎవరైనా పొగిడారు అని అంటే, అబ్బా ఎంత మంచి కొడుకు అండి, ఎంత మంచి కూతురు అండి, ఏం సంస్కారాలు ఇచ్చారండి మీరు, అద్భుతమైన క్యారెక్టర్, అసలు మనిషిలోని మంచి గుణాలన్నీ కూడా పుట్టిపడుతున్నాయి అసలు అని అంటే, అప్పుడు మీకు చాలా హ్యాపీగా అనిపిస్తుంది. ఇంత ఆనందం మీకు మిమ్మల్ని ఎవరైనా పొగిడితే కూడా మీకు అంత ఆనందం రాదు. మీ పిల్లల్ని ఎవరైనా పొగిడారంటే మీకు అంత ఆనందం వస్తుంది. భగవంతుడు అంతే. మనం అందరం కూడా అహం బీజ ప్రదాపిత అని చెప్పారు. మనమంతా అతనికి యొక్క పిల్లలము. కాబట్టి ఆబ్వియస్లీ భక్తవత్సలుడు భగవంతుడు. ఎవరైనా సరే కూడా తన భక్తులకి ఏదైనా చేయాలి అని అనుకుంటారు. సో ఆ రకంగా భగవంతుడు ఎప్పటికీ కూడా తన భక్తులని విడిచిపెట్టి ఉండరు. సో undoubtedly the Lord is always within the hearts of all living creatures, but they
hardly know about it because they are deluded by the material energy. సో భగవంతుడు భగవద్గీతలో ఆల్రెడీ చెప్పున్నారు, దైవీ హేష గుణమయి మమ మాయా దురత్య మామేవాయ ప్రపద్యంతే మాయా మేతాంతరానితే. సో భౌతికమైన ఇది దుర్గాదేవి చాలా చాలా పవర్ఫుల్. ఆ ఇల్యూషనరీ ఎనర్జీ వల్ల మనకి ఏది తెలియదు. The devotees, however, realize the presence of the Lord, and therefore they can always see the lotus feet of the Lord within their hearts. Such pure devotees of the Lord are as glorious as the Lord. They are in fact recommended by the Lord as more worshipable than he himself. So ఇది విమూఢా నాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుషా. ఆ శ్లోకం ఏంటి? ఉత్క్రామంతం బ్రహ్మవాపి విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుషా. సో ఇది ఒక అభక్తుడికి తెలియదు, కానీ ఒక భక్తుడికి తెలుసు ఏ రకంగా మనం మన గుండెల్లోనే భగవంతుడు ఉన్నారు, మనం ఏ రకంగా శరీరాలు మారుస్తూ ఉంటాము. ఇవన్నీ కూడా వర్షిప్ ఆఫ్ ది డివోటీ ఈజ్ మోర్ పొటెంట్ దాన్ ది వర్షిప్ ఆఫ్ ది లార్డ్. ఇప్పుడు దీన్ని బట్టి మనకి ఒక క్యూ వచ్చేసింది. ఎందుకు అందరూ బృందావన్ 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 అని పరిగెత్తూ ఉంటారు అని అంటే, సో అన్నిటికంటే అందరికంటే కూడా ఉత్తమ శ్రేణి భక్తులు భగవంతుడు చెప్పారు. అన్నిటికంటే బెస్ట్ది అనన్య భక్తి. అనన్య భక్తి తర్వాత సాధన భక్తి, సాధన భక్తి తర్వాత నిష్కామ కర్మ, నిష్కామ కర్మ తర్వాత సకామ కర్మ, సో సకామ కర్మ తర్వాత ధ్యానము, దాని తర్వాత ఆఖరిది జ్ఞానం. సో అన్నిటికంటే ఆబ్వియస్లీ ఉత్తమమైనది ఏది అని అంటే మనకి తెలుసు, ఇది అన్నిటికంటే ఉత్తమమైన భక్తి మనకి అనన్యమైన భక్తి. కానీ అనన్యమైన భక్తిలోని కూడా చాలా మంది ఉన్నారు. అనన్యమైన భక్తిలోని అన్నిటికంటే ఉత్తమ శ్రేణిలో ఉండేది ఎవరు? వారికంటే మించిన భక్తి ఇంకెవరికి లేదు. భక్తులు ఎవరు వస్తారు అందరికంటే ముందు? అంబరీష్ మహర్షి. కానీ ఆయన కూడా హనుమాన్, అంబరీష్ మహారాజ్, ఇంకా నారద మహర్షి, ప్రహ్లాద, శ్రీమతి రాధారాణి ప్రభుజీ. అన్నిటికంటే ఉత్తమమైన భక్తి, అనన్యమైన భక్తి ఎవరికైనా ఉన్నది అని అంటే వారికంటే మించిన భక్తి ఇంకోరికి లేదు. ఎవరు అంటే శ్రీమతి రాధారాణి. యాక్చువల్ గా అనన్యమైన భక్తి ఎంతో మందికి ఉన్నది. అనంత కోటి వైష్ణవ వృందికి జయ హో అంటాం. వారందరూ అనన్యమైన భక్తి కలిగిన వాళ్ళే. కానీ వాళ్ళందరిలో కంటే కూడా బృందావన అడవుల్లోని అక్కడ ఉండే గోపబాలులు, గోపికలు, వారికి ఉత్తమమైన భక్తి. వారిలో నుంచి ఎవరికి ఉత్తమమైన భక్తి అని అంటే ఆ అష్ట సఖులకి ఉత్తమమైన భక్తి. ఆ అష్ట సఖులలోని ఎవరు ఉత్తమమైన వారు అని అంటే శ్రీమతి రాధారాణి, లలిత, విశాఖ దేవి. వారి ముగ్గురులోంచి కూడా ఎవరికి అన్నిటికంటే కూడా ఉత్కృష్టమైన భక్తి అని అంటే శ్రీమతి రాధారాణి. కృష్ణుడు మిగతా వారందరికీ కూడా తెలుసు మిగతా వారికి ఎంత భక్తి ఉన్నది ఏంటి అని. కానీ శ్రీమతి రాధారాణికి ఉండే భక్తి ఏంటి అనేది కృష్ణుడికే తెలియదు. అందుకోసమని అతను శ్రీమతి రాధారాణి తత్వాన్ని అర్థం చేసుకోలేకపోయారు. సో ఎంతో గొప్ప గొప్పదన్నీ కూడా మమైవాంశ జీవలోకే జీవభూత సనాతన అని అన్నారు. అందరూ కూడా అతని నుంచి వచ్చిన వారే అందరూ. కాబట్టి అందరి గురించి తెలుసు. సర్వస్వ చాహం హృది సన్నివిష్టం మత్త స్మృతి జ్ఞానమపోహనం చా అని అన్నారు. అందరికీ గురించి కూడా నాకు తెలుసు, మీకు అన్ని ప్రసాదించేది నేనే అని. కానీ అందరి గుండెల లోతులు ఎంత లోతు దాకున్నది భక్తి అనేది అందరి గురించి తెలుసు.
భూత భవిష్యత్ వర్తమానం గురించి తెలుసు. అటువంటి దేవాది దేవుడు అతనే స్వయాన్న ఒప్పుకున్నారు, శ్రీమతి రాధారాణి యొక్క భక్తి నేను కొలవలేకపోయాను, నాకు అర్థం కాలేదు. అది తెలుసుకోవాలని మళ్ళీ భూలోకం మీదకి వచ్చారు కృష్ణుడు. అందుకోసం అనేది చైతన్య మహాప్రభు అవతారం చాలా గుహ్య అవతారం. అతను మిగతా జన్మలలోని అంటే మిగతా ఇన్కారినేషన్స్ ఆయన ఏదైతే తీసుకున్నారో అదొక ఉద్దేశంతో వచ్చారు, శిష్ట రక్షణ దుష్ట శిక్షణ. కానీ ఈ జన్మ అంటే ఇది తీసుకునేది అవతారం తీసుకున్న చైతన్య మహాప్రభు అవతారం తీసుకున్నది ఆయన కేవలం అంటే కేవలం తన సృష్టిలోని ఒకే ఒక పర్సన్ది ఆ భక్తిని అంచనా వేయలేకపోయారు, అర్థం చేసుకోలేకపోయారు. ఎంత పిచ్చి భక్తి, ఎంత పిచ్చి ప్రేమ! ఇది నిజమైన ప్రేమ భక్తికి ఇది పరాకాష్ఠ, ఇది హైయెస్ట్ స్టాండర్డ్. ఇది దీన్ని ఎవరు రీచ్ కాలేరు అని ఒక ముద్ర వేసేశారు భగవంతుడు. ఒక గవర్నమెంట్ సీల్ వేసేసి తాళంకి ఒక గుడ్డ చుట్టి దాని మీద లక్క మీద ఒక గవర్నమెంట్ సీల్ వేసేస్తే అది ఎవరు ఓపెన్ చేయలేరు, అది అక్కడతోనే ఫైనల్ అయిపోయినట్టు కాదు. ఆ రకంగా భగవంతుడే సీల్ వేసేశారు. శ్రీమతి రాధారాణి యొక్క ప్రేమ అన్నిటికంటే సర్వోత్కృష్టమైనది. ఆ ప్రేమని తెలుసుకోవాలి అనే ఉద్దేశంతో మళ్ళా జన్మ తీసుకున్నారు, మళ్ళా భూలోకానికి వచ్చారు. అక్కడ జగన్నాథ స్వామి అంటే ఎవరు అని అంటే శ్రీమతి రాధారాణి వియోగంలోని విలపిస్తున్న ఒక పక్కన ఆనందము, ఇంకో పక్కన బాధ. అసలు జగన్నాథ స్వామి ఎలా వచ్చారు? సింపుల్. అందరూ కూడా ద్వారకా నగరంలోని అందరూ అక్కడ వాళ్ళు అడిగారంట. ఎవరిని అడిగారు? రోహిణీ దేవిని అడిగారు, బలరాముని తల్లిని. ఏమమ్మా తల్లి, మాకు ఆ కృష్ణుడు బలరాముని యొక్క మాకు పాస్ట్ టైమ్స్ చెప్తారా, ఒకసారి తెలుసుకోవాలని మాకు చాలా కుతూహలంగా ఉంది. ఏ రకంగా అయితే విదురుల వారు భగవంతుని లీలల గురించి తెలుసుకోవాలని అనుకుంటారో, భగవంతుని భక్తుల లీలల గురించి తెలుసుకోవాలనుకుంటారు, అదే రకంగా అక్కడ జనాలు కూడా తెలుసుకోవాలనుకున్నారు. రోహిణీదేవిని అడిగితే నేనకైతే చెప్పేస్తాను, కానీ అప్పటి కాలంలో తలుపులు గొళ్ళాలు ఏమి ఉండేది కాదు, ఎందుకంటే దొంగతనాలు ఏం జరగవు కాబట్టి మరి ఎవరైనా అడ్డంగా ఉండాలి. కృష్ణుణ్ణి బలరాముణ్ణి మాత్రం రానియకూడదు. వాళ్ళు విన్నారనంటే వెంటనే పరిగెత్తి వెళ్ళిపోతారు, చెప్పులు కూడా వేసుకోరు, పరిగెత్తుకుని వెళ్ళిపోతారు బృందావనంకి. కాబట్టి వాళ్ళని మాత్రం విననీయకూడదు అని. సరే, మరి ఎవరు ఆ పాపాల భైరవుడు? ఎవరు వెళ్తారు అడ్డంగా, ఎవరు ఉంటారు అని అంటే వాళ్ళ చెల్లెలు సుభద్రాదేవి. ఆమెకు అన్నీ తెలుసు, ఈ కహాన్ స్టోరీస్ అన్ని, లీలలు. కాబట్టి ఏమమ్మా తల్లి, ప్రతి ఒక్కరిని అడుగుతున్నాను, మీరు వెళ్తారా అని. నేను వెళ్ళని, నాకు వినాలనుంది. ఎవరు వెళ్ళకపోతే ఎలాగా? హూ విల్ బెల్ ది క్యాట్? కాబట్టి ఫైనలీ ఆ సుభద్రాదేవి ఆమెను మాత్రం పట్టుకొని ఏమారు చేసి ఆమెను పంపించేస్తారు, నువ్వు వెళ్ళు తల్లి అని. సరే, ఆవిడ వెళ్తారు, అడ్డంగా 2 చేతులు పెట్టుకొని నిల్చుంటారు. కృష్ణుడు బలరాముడు మాత్రం వీలు లేదు వచ్చేదానికి. ఇక్కడ రోహిణీదేవి చెప్తూ ఉంటారు, ఎంత ప్రేమ అసలు అని. బ్రజవాసీలంటే ఎంత ఆనందము, ఎంత ప్రేమ కృష్ణుడికి. అందులోని శ్రీమతి రాధారాణి కోసమని ఎంత పరితపించిపోతుంటారు కృష్ణుడు అని. అది చెప్తూ ఉంటే ఇక్కడ పరమసమ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వాయిస్ హరే కృష్ణ. వాయిస్ వినిపిస్తుంది కదా? ఇప్పుడు క్లియర్ ఉంది. వైఫై అయిపోయింది కరెక్ట్ గా. ఇప్పుడు క్లియర్ ఉంది ప్రభుజీ. హరే. సో ఆ రకంగా చెప్తూ ఉన్నప్పుడు అందరూ కూడా విని పరవశంతోని వారందరూ కూడా కళ్ళల్లోంచి అశ్రుధారలు కారుస్తూ ఉన్న ప్రతి ఒక్కరు, ఇంత పిచ్చి ప్రేమన శ్రీమతి రాధారాణికి కృష్ణుడు అంటే, ఇంత భక్తినా? మా భక్తి అసలు కృష్ణుడు రాధారాణి భక్తి ముందు మా భక్తి అసలు శూన్యంతో సమానం, ఇసుక రేణుతో సమానం, ఒక ధూళితో సమానం, గాలికి కొట్టుకొని వెళ్ళిపోతుంది. మా భక్తి అసలు ఏమీ లేదు. అసలు మా భక్తి ఏదో గొప్ప భక్తి అని అనుకున్నాం, కానీ మా భక్తి అస్సలు ఏమాత్రం కాదు. అసలు ఇంత గొప్ప భక్త వారిది శ్రీమతి రాధారాణిది, ఇంత ప్రేమన
అని వారందరూ కూడా ఘోరమని విలపిస్తూ ఉన్నారు. ఆ భక్తికి, ఆ అశ్రుధారలకి ఈవెన్ అక్కడ రాళ్ళు కూడా కరిగిపోయాయంట. అది వింటున్న సుభద్రాదేవి ఆవిడ చేతులు లోపలికి వెళ్ళిపోయాయి ఆనందంతో. ఆవిడ కళ్ళు పెద్దదైపోయింది, కనుబొమ్మలు మాయమైపోయి, ముఖం నుంచి ఆ చిరునవ్వు అనేది ఎంత పెద్దదైపోయిందని అంటే చాలా ముఖం పెద్దదైపోయి చిరునవ్వు వచ్చేస్తూ ఉన్నింది. కాళ్ళు కూడా శరీరం లోపలికి కుంగిపోయాయి. సో ఆ రకంగా, అందుకోసం సుభద్రాదేవిని మీరు చూసారంటే చేతులు ఉండవు, కాళ్ళు ఉండవు. ఎందుకంటే అందరికంటే ముందు ఆవిడే విన్నారు. దాని తర్వాతే వచ్చారు కృష్ణుడు బలరాములు వారు. కృష్ణుడు బలరాములు వారు దూరం నుంచి చూశారు, ఏమవుతోంది మా చెల్లెలకి, ఈ రకంగా ఇంత పెద్ద కళ్ళు అయిపోయింది, ఇంత ఆనందంగా ఉన్నది ఏంటి, ఏం వింటోంది అసలు ఏమే అని దగ్గరికి వెళ్ళి వినడం మొదలు పెట్టారు. సుభద్రాదేవికి ఎడం పక్కన కృష్ణుడు, సుభద్రాదేవికి కుడి పక్కన తన సోదరుడైన అగ్రజుడైన బలరాముడు నాగలి పట్టుకొని అతను వచ్చారు. ఇద్దరు వినడం స్టార్ట్ చేశారు. ఆహాహా, బృందావనం అడవుల గురించి చెప్తున్నారా ఏంటి, శ్రీమతి రాధారాణి గురించి చెప్తున్నారా, రాధే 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 అని అనుకొని అక్కడ కృష్ణుడు మరియు బలరాముడు కూడా అత్యంత పులకితులైపోయి ఆనందోల్లాసాలతోని వారి కళ్ళు చాలా పెద్దదైపోయింది, ఎంతో ఆనందపడిపోయి ముఖమంతా కూడా చిరునవ్వు వచ్చేసింది, ఎంతో పెద్ద చిరునవ్వు. కాబట్టి ఈ రెండు చేతులు లోపలికి ఇంకా వెళ్తూ ఉండింది, కాళ్ళు మాత్రం ఆల్రెడీ లోపలికి వెళ్ళిపోయింది శరీరం లోపలికి. అంత ఆనందం అన్నమాట. సో శరీరం అంతా కరిగిపోయింది. ఈ నారద మహర్షి వచ్చారు ఇక్కడ సడన్ గా అని కృష్ణుడు బలరాముడు వారు వినేశారు, అర్థమైపోయింది. ఇంకా వారిని ఎవరు ఆపలేరు. వారు ఎట్టు పరిస్థితుల్లోనైనా సరే కూడా ఇంకా పెట్టి వేడ సర్దుకొని బృందావనానికి పారిపోతున్నారు. సో ఇప్పుడు మాత్రం ముందు పరుగు వేసేదానికి సిద్ధమైపోయారు. కానీ నారదముని సడన్ గా వచ్చి అక్కడ ఆపేశారు. నేను ఈ ఆనంద రూపాన్ని చూసేశాను, మీరు ఈ రూపంలోని జగానికి మీరంతా కూడా ఆశీర్వదించండి స్వామి. ఎందుకు అనంటే మీరు జగానికి నాథులు. జగం అంతా కూడా ఎన్నో పాపాలు చేస్తున్నారు, ఎన్నో అవాంఛనీయ సంఘటనలు జరుగుతోంది. వారికి మీరే కృపదలిచి వారి మీద ఆశీర్వదించాలి. మీ ఇంత ఆనంద స్వరూపంలో ఉండేటప్పుడు మీరు ఎవరిని కూడా ఇబ్బంది పెట్టరు, మీరు ఆశీర్వదించేస్తారు. అందుకోసం చూడండి, ఇంట్లోని తల్లిదండ్రులు ఎప్పుడైతే హ్యాపీ మూడ్ లో ఉంటారో అప్పుడే ఏదో ఒకటి అడిగేస్తారు పిల్లలు. అలాంటిది కృష్ణుడికి దీనికంటే ఆనందమైన మూమెంట్ ఇంకేముంటుంది. అసలే కృష్ణుడు రాధారాణి గురించి విన్నారని అంటే పిచ్చెక్కిపోయి ఆనంద పారవశ్యంలో మునిగిపోతారు. అలాంటిది ఆయన ఆనంద పారవశ్యంలోని ఇప్పుడు బయలుదేరింది కూడా బృందావనంకి బయలుదేరారు. చలో పద, నేను ఇంకా నా రాధారాణిని నేను చూడకుండా ఉండలేను, వెంటనే బయలుదేరుతున్నాను అన్నారు. ఒక్క నిమిషం, మీరు బృందావనంకి వెళ్ళాలి అని అంటే మీకంటే ముందు అసలు మీరు డైరెక్ట్ గా వెళ్ళిపోతే ఎవరు నమ్మరు అసలు కృష్ణుడు వచ్చాడని. ఏంటి, కృష్ణుడు పోయి ఇంతకాలం తర్వాత మా కోసం వచ్చారా, అబద్ధాలు. ఇది కృష్ణుడి రూపంలోని ఇంకెవరో ఒక మాయావి రాక్షస ఎవరో వచ్చారు కానీ అని చెప్పని నమ్మకుండా పక్కన వేసేస్తారంటే, అవును ఇది కూడా పాయింట్ రోయ్, బాగా చెప్పారే అన్నయ్య మీరు. మరి ఏం చేద్దాం అయితే, దానికి నా దగ్గర ఒక చిట్కా ఉంది. నువ్వు వచ్చే కంటే ముందు నేను బయలుదేరుతాను, నేను వెళ్ళిపోయి ముందు అక్కడ నిల్చొని ఉంటాను. సో నేను వారికి ఒక న్యూస్ ఇస్తాను, కృష్ణుడు వస్తున్నారా హో అని. అప్పుడు జనాలు కొద్దిగా నమ్ముతారు అని. ఈ ఐడియా ఏదో బాగుంది, నాకంటే ముందు మీరే పరిగెత్తండి అయితే అని అంటారు. సో బలరాముల వారు కూడా అత్యంతమైన ఆనందంగా ఉరుకులు పరుగులు వేసి ఆయన రథం ఎక్కబోతుంటారు. అక్కడ ఈ లోపల సుభద్రాదేవి ఆపేస్తారు. ఏంటన్నయ్య మీరు ముందు వెళ్ళిపోతారా? కృష్ణుడు బలరాముడు ఎప్పుడూ కలిసే వస్తారు, ఎక్కడికి వెళ్ళినా కూడా. అడవిలోని కూడా ఆవుల్ని మేపాలని అంటే ఎప్పుడు కృష్ణ బలరాములే కలిసి వెళ్ళాలి. ఎక్కడికి వెళ్ళాలన్నా కృష్ణ బలరాములే కలిసి వెళ్ళాలి. ఆఖరికి మథుర వెళ్ళినప్పుడు కూడా కృష్ణ బలరాములు కలిసి వెళ్ళారు.
సో కంస చాణూరుని వారందరినీ కూడా ముష్టికుల్ని వారందరినీ సంహరించాలంటే కూడా కృష్ణ బలరాములే సంహరించారు. అక్కడ వాళ్ళని ఏమనుకుంటున్నావు, బృందావన వాసుల్ని తెలివి తక్కువ వారు అనుకున్నావా ఏంటి? మీరు వెళ్ళగానే వాళ్ళు కూడా తెలివైన వాళ్ళు, ఏంటి కృష్ణుడు వస్తున్నారు నా వెనక అతలా అంటే వాళ్ళు చప్పట్లు కొడతారా? ఏం మాట్లాడుతున్నారు అన్నయ్య? వాళ్ళకి తెలుసు ఎక్కడికి వెళ్ళినా కృష్ణ బలరాములు కలిసే వెళ్తారని. మీరు ముందు వెళ్ళి చెప్తానని అంటే వాళ్ళు నమ్మరు. కాబట్టి నా దగ్గర దీనికంటే కూడా ఇంకొక ఫుల్ ప్రూఫ్ ప్లాన్ ఉంది. అదేంటి అని అంటే, నేను మీ ఇద్దరి కంటే కూడా ముందు వెళ్తాను, నేను వాళ్ళకి చెప్తాను మా ఇద్దరు అన్నయ్యలు వస్తున్నారని. అప్పుడు వాళ్ళు నమ్ముతారు. అంటే ఈ ఐడియా ఏదో మా ఇద్దరికి ఆమోదమే, కానీ నువ్వే ముందు వెళ్ళు తల్లి, లేడీస్ ఫస్ట్ అని అన్నారు. వెంటనే సుభద్రాదేవి ఎక్కి వెళ్ళిపోయారు. కానీ సుభద్రాదేవికి మనసులో ఏముంది? ఇక్కడే కృష్ణుడు ఇంత ఆనంద పారవస్యంతో ఉన్నారే, ఆ బృందావనంకి ఇంతకాలం తర్వాత చేరుకుంటే వారి ఇద్దరి కలయికని నేను నా కళ్ళారా చూడాలి. ఈ కళ్ళు నేను ఇంకా కూడా ఈ లోకంలో ఉన్నదానికి కారణం ఏంటి అని అంటే ఆ కృష్ణులు రాధారాణి యొక్క కలయికను చూడడం. అందుకోసమనే నేను ఇంకా బహుశా ఈ లోకంలో ఉన్నాను అని ఆవిడ కనిపించింది. సో అన్నిటికంటే ముందు నేను అక్కడ వెళ్ళిపోయి కాస్త అక్కడ నేను వెయిట్ చేస్తూ ఉంటాను, వాళ్ళ కలయిక చూసి తరించిపోదామని. సో అందుకోసమే మీరు చూడండి, ఈ నెల 20వ తేదీకి జగన్నాథ్ పూరిలో రథయాత్ర జరగబోతుంది. జగన్నాథ స్వామిని ఊపుకుంటూ ఊపుకుంటూ ఆనందంతో తీసుకొని వస్తారు. ఉయ్యాల్లో ఊపినట్టుగా భక్తుల జనాలందరూ కూడా ఊపుకుంటూ ఊపుకుంటూ ఊగుతూ ఊగుతూ నృత్యం ఆడుతూ మరి తీసుకొని వస్తారు. ఎందుకు? అక్కడ నుంచి ద్వారకా నుంచి కృష్ణుడు బృందావనంకి వెళ్ళబోతున్నారు. ఇది బహుధ రథయాత్రకి ఇస్కాన్ భక్తులు ఎవరు వెళ్ళరు, అసలు భక్తులు అనేవాళ్ళు వెళ్ళరు. ఎందుకు అని అంటే బృందావనం నుంచి మళ్ళీ కృష్ణుడిని జబర్దస్తిగా తీసుకొని వచ్చేస్తున్నారు ద్వారకాకి. వద్దు, భగవంతుడు తట్టుకోలేనేటి మేము తట్టుకోలేము, కాబట్టి మేము అక్కడికి వెళ్ళాం అని అంటారు భక్తులు. కాబట్టి జగన్నాథ స్వామి రథయాత్ర కోసం మాత్రం అత్యంత ఆనందోల్లాసాలతో అందరూ వెళ్తారు. అసలు ఇంతకీ దీని గురించి ఎందుకు ప్రస్తావన వచ్చింది అని అంటే, ఆ రాధారాణి వియోగంలో ఉండే కృష్ణుడే జగన్నాథ స్వామి. కృష్ణుడు వియోగంలో ఉండే రాధారాణియే చైతన్య మహాప్రభు. అందుకోసం ఎప్పుడైతే ఆ చైతన్య మహాప్రభు ఎప్పుడైతే జగన్నాథ్ పూరికి వచ్చి ఆ 3 వేళ్ళు ఆ ద్వారబంధం దగ్గర పెట్టి జగన్నాథ స్వామిని చూసారో, బొట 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 ఆ కన్నీళ్లు కారిపోయి కిందన పడిపోయారు. కళ్ళు తిరిగి శ్వాస కోల్పోయారు, అతను కిందన పడిపోయారు. అది కృష్ణుడు మరియు రాధాతత్వం. అది అంత ప్రేమ అనేది ఇంకెవ్వరికి సాధ్యం కాదు, శ్రీమతి రాధారాణికి మాత్రమే. సో అంత భక్తి ఉండేవారనంటే కృష్ణుడికి చాలా చాలా ఆనందం. The devotees, however, realize the presence of the Lord, and therefore they can always see the lotus feet of the Lord within their hearts. Such pure devotees of the Lord are as glorious as the Lord. They are, in fact, recommended by the Lord as more worshipable than He Himself. Worship of the devotee is more potent than worship of the Lord. It is therefore the duty of the transcendental students to hear of pure devotees as explained by similar devotees of the Lord. Because one cannot explain about the Lord or his devotee unless one happens to be a pure devotee himself. వారే ఒక ఉత్కృష్ట శ్రేణి భక్తులు అయితే గాని ఇంకొక ఉత్కృష్టమైన భక్తుల గురించి చెప్పలేరు. అందుకోసమే మీరు బృందావన్కి వెళ్ళి చూడండి, అక్కడ కృష్ణనామ జపం అనేది జరగదు. అందరూ అక్కడ పలకరిచ్చేది, తిట్టుకునేది కూడా, ఆఖరికి కోపం వచ్చినా సరే కూడా గర్జించేది వారు కూడా ఒకటే మాట, రాధే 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 అని అంటారు. ప్రేమ వచ్చినా ఆగ్రహం వచ్చినా ఏదొచ్చినా సరే కూడా అక్కడ వాళ్ళు రాధే రాధే అని అంటారు. అంటే దాని నిజమైన మీనింగ్ ఏంటి అని అంటే, రాధే రాధే శ్యామ్ మిలాదే, నాకు కృష్ణుని నాకు కలిగించు తల్లి అని. కాకపోతే శ్రీల ప్రభుపాదుల వారు మాత్రం హరే కృష్ణ మహామంత్రాన్నే జపించమన్నారు. ఎందుకు అని అంటే ఈ లాస్ట్ లైన్ దానికి. సో it is therefore the duty of the transcendental students to hear of the pure devotees. వినాలి మనము భగవంతుని యొక్క
శుద్ధమైన భక్తుల గురించి. యాజ్ ఎక్స్ప్లెయిన్డ్ బై ది సిమిలర్ డివోటీస్ ఆఫ్ ది లార్డ్. భగవంతుని యొక్క భక్తులు శ్రీల ప్రభుపాదులు వారు రాసిన ఈ భాగవతం అంటే దాని వ్యాఖ్యానం అటువంటివి మనం చదువుకొని మనం దాని ద్వారా తన భక్తుల గురించి తెలుసుకోవచ్చు, వినాలి. బికాస్ వన్ కెనాట్ ఎక్స్ప్లెయిన్ అబౌట్ ది లార్డ్ ఆర్ హిస్ డివోటీ అన్లెస్ వన్ హ్యాపెన్స్ టు బి ఎ ప్యూర్ డివోటీ హిమ్సెల్ఫ్. మనం శ్రీమతి రాధారాణి పేరు పలికే అంత ఇంకా మనకి ఆ స్టాండర్డ్ రాలేదు. కాబట్టి మనం ప్రస్తుతానికైతే హరే కృష్ణ మహామంత్రం జపించుకొని మనం ఆ స్టాండర్డ్ తెచ్చుకునేదానికి ప్రయత్నిస్తున్నాం. రాధారాణి నామ జపం చేసుకునేదానికి ఆ శక్తిని మనకి కలిగించమని ప్రార్థన చేస్తున్నాం మనం. కానీ ఎప్పుడైతే ప్యూర్ డివోటీస్ ఉంటారో వారు హరే కృష్ణ మహామంత్రం జపం చేస్తూ శ్రీమతి రాధారాణిని వేడుకుంటారు కృష్ణుడి యొక్క దర్శన భాగ్యాన్ని కలిగించమని. ఎందుకు? బృందావన్ యొక్క అధిష్టాత్మి దేవి ఎవరు అని అంటే ఆ 84 కోస్ 84 కోస్ అంటారు బ్రజభూమి, దానంతటికి అధిష్టాత్మి దేవి, అధిపతి ఎవరు అని అంటే శ్రీమతి రాధారాణి. మాయాపూర్ తయారు చేసింది కూడా శ్రీమతి రాధారాణి. కాబట్టి కృష్ణుడు ఎక్కడ ఉంటారో దానికి ఆ అధిపతి ఎవరు అని అంటే శ్రీమతి రాధారాణి. కృష్ణుడు ఎక్కడెక్కడ ఉంటారో దాని ద్వారపాలకులు శివుడు, రుద్రుల వారు. ఎక్కడైనా మీరు చూడండి, జగన్నాథ స్వామికి భువనేశ్వర్ మహాదేవ్, తిరుమల కొండకు చూడండి దానికి కాళహస్తీశ్వరుడు, బృందావన్కి చూడండి గోపేశ్వర్ మహాదేవ్. ఆ రకంగా ప్రతి ఒక్క దగ్గర ఎక్కడెక్కడైతే హరిక్షేత్రం ఉన్నాదో అక్కడ హరుడు దానికి ద్వారపాలకుడు. ఆ భక్తుల్ని రానివ్వరు అతను. అంత కట్టుదిట్టమైన వ్యవహారం అది. అలాంటి ఆ పుణ్య ప్రదేశానికి వెళ్ళాలనంటే మనం కోరుకుంటే కాదది, దానికి భగవంతుడు అతను పిలిస్తేనే అవుతుంది. ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందికి జయ హో. నమాచార్య శ్రీ హరిదాస్